ลุงดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ดครับ มื้อนี้พาทุกท่านมาฟังเกี่ยวกับเรื่องความเชื่อกับคนที่บ่เชื่อ เรื่องราวเกิดขึ้นอยู่กับคนที่บ่เชื่อเป็นแบบนี้ครับ คุณผู้ฟังครับ เขาบอกว่าเขาบ่เชื่อหรอกเรื่องวันศุกร์ 13 นั่น จนกระทั่งมื้อนั้นเขาเข้าเวรอยู่ผู้เดียว ในคืนนั้น เรื่องราวเกิดขึ้นเมื่อ 4 ปีที่ผ่านมาครับ ตอนนั้นทำงานเป็น รปภ. กะกลางคืนอยู่ที่อพาร์ตเมนต์เก่าๆ แห่งหนึ่ง แถวๆ ชานเมืองนั่นล่ะ ตึกหลังนั้นเป็นตึกห้าชั้น บ่มีลิฟต์ มีบันไดหนีไฟอยู่ด้านหลัง เดินไปเดินมาไฟติดๆ ดับๆ อยู่ตามสภาพตึกนั่นแหละครับ สภาพตึกก็เก่าๆ อายุประมาณราวๆ จัก 30 ปีเห็นสิได้ คืนนั้นเป็นคืนวันศุกร์ที่ 13 ตอนนั้นฝนตกตั้งแต่หัวค่ำ ฟ้าฮ้องเป็นระยะระยะ ลมแฮงจนประตูหน้าตึกสั่นเลยทีเดียว ตอน 2 ทุ่ม เพื่อนๆ รปภ. นำกันโทรมาแจ้งว่า มื้อนี้ให้พี่อยู่คนเดียวเด้อ ผมลาป่วย ผมบ่สบาย ในใจก็คิดว่า เอ้ย งานแค่นี้ แค่เดินตรวจตึกแค่นี้ บ่มีปัญหาดอก ผมก็ได้เช็คประตู เดินเช็คประตู เช็คไฟ ดูความเรียบร้อย 3 ทุ่มทุกอย่างปกติครับ หลังจากนั้น 4 ทุ่ม ไฟทางย่างชั้น 4 ดับ ผมเดินไปเปิดตู้ เช็คไฟ เช็คเบรกเกอร์ ทุกอย่างกลับมาคือเก่า แต่ตอนที่ผมเดินกลับ ผมได้ยินเสียง คือจั่งมีคนเดินตามหลังผมมาอยู่ตอนนั้น ตึกเงียบหลายตอนนั้นครับ เงียบจนได้ยินเสียงรองเท้าตัวเองชัดเลย ได้ยินเสียงที่แบบขนาดเจ้าของย่างยังได้ยินชัดขนาดนั้น แล้วคนอื่นล่ะ สิชัดส่ำใด แต่เสียงนั้นมันดังสองจังหวะครับ ผมหยุดฟัง เสียงนั้นก็หยุดตาม ผมหันหลังกลับไป บ่มีผู้ใด ผมบอกตัวเองว่า คิดไปเองมั้ง 5 ทุ่มกว่า ผมนั่งอยู่ที่ป้อมยาม ฝนก็ยังบ่หยุดตก กล้องวงจรปิดมีอยู่แปดตัว ผมเปิดดูสลับกันไปมา ตอนเปิดภาพเปลี่ยนภาพที่กล้องบันไดหนีไฟชั้น 5 ผมเห็นเงาคนยืนอยู่ตรงมุมอับนั่น ตอนแรกผมนึกว่าเป็นผู้เช่า ผมซูมเข้าไปเบิ่งใกล้ๆ ภาพมันแตกๆ เพราะว่ากล้องเก่า แต่พอมองดีๆ ผมรู้เลยว่ามันแปลก แปลกอีหลี คนคนนั้นยืนหันหลังให้กล้อง แต่ศีรษะเหมือนเอียงผิดธรรมชาติ ผมคว้าวิทยุแล้วเดินขึ้นบันไดไปเบิ่ง ชั้น 5 เงียบหลายครับ ตอนนั้นไฟกระพริบเป็นจังหวะจังหวะ ผมย่างไปที่บันไดหนีไฟ บ่มีคน แต่พื้นตรงนั้นเปียกน้ำ เอ้า เหมือนกับว่ามีคนมายืนตากฝนอยู่หม่องหั้นละ ตรงที่หม่องย่างนั่นละ ทั้งที่ประตูหนีไฟมันล็อกจากด้านในเอง ผมลองจับลูกบิดเบิ่ง มันเย็นจัด เย็นจนผิดปกติ ทันใดนั้น เสียงผู้หญิงดังมาจากชั้นล่าง เหมือนกับว่าเสียงสะอื้นเบาๆ ผมหันไปทางบันได เสียงบันได เสียงมันมาจากชั้น 4 ผมย่างลงไปช้าๆ แต่พอถึงชั้น 4 เสียงกลับดังมาจากชั้น 3 เอ้า มันคือกำลังล่อผมขึ้นลงขึ้นลงอยู่ตลอดเวลา มันเป็นผู้ใดล่ะ ตอนนั้นเกือบเที่ยงคืน ผมเริ่มรู้สึกบ่ดี ผมรีบเดินกลับป้อมยามทันที เปิดเบิ่งกล้องอีกครั้งหนึ่ง แล้วก็เห็นภาพที่เฮ็ดให้ผมขนลุกไปทั้งโตเลยทีเดียว กล้องชั้น 2 มีผู้หญิงคนหนึ่งยืนอยู่ตรงหน้าประตู ผมจำได้ว่าเป็นห้องที่ 207 บ่มีคนอยู่มาเกือบปีแล้ว ผมหยิบโทรศัพท์โทรหาเจ้าของตึกทันที บ่มีคนรับ ผมตัดสินใจเดินขึ้นไปอีกครั้งหนึ่ง พอเดินไปถึงชั้น 2 ทางเดินเงียบสนิท หน้าห้อง 207 บ่มีคน แต่ประตูมันแง้มอยู่ ทั้งที่ผมเช็คเองตอนเย็น ว่าตอนนั้นประตูยังล็อกอยู่ ผมค่อยๆ ผลักประตูออก ข้างในมืดสนิท มีกลิ่นอับแฮงหลาย แล้วผมก็ได้ยินเสียง "ซ่อยแหน่ ซ่อยแหน่" เสียงมันเบา เหมือนกับว่าคนนี่เว้าอยู่ใกล้ๆ หูนี่ล่ะ ผมหันซ้ายหันขวา บ่มีคน ทันใดนั้นประตูห้องปิดดังปัง ไฟทางเดินดับกันทั้งชั้นเลย ผมยืนอยู่ในความมืด แล้วผมก็รู้สึกได้ว่า มันบ่แม่น เฮาบ่ได้อยู่ผู้เดียว มันบ่แม่นแล้ว มีลมหายใจร้อนๆ อยู่ข้างคอของผม ผมบ่กล้าหันไปเบิ่ง เสียงผู้หญิงกระซิบเบาๆ ว่า "คืนนี้ครบ 13 ปีแล้วเด้อ คืนนี้ครบ 13 ปีแล้ว จำได้บ่" ผมรวบรวมสติ เปิดไฟฉายมือถือ แล้วหันไปเบิ่ง บ่มีคน แต่บนพื้นนุ่มๆ หนาๆ มีรอยเท้าเปียกน้ำสองรอย แล้วมันค่อยๆ เพิ่มทีละรอย สามรอย สี่รอย ห้ารอยไป เหมือนมีคนเดินวนรอบๆ ตัวผมนั่นเอง ผมแล่นออกมาจากห้องนั้นทันที พอถึงป้อมยาม ผมเปิดกล้องย้อนหลังไปเบิ่งอีกครั้งหนึ่ง ภาพตอนนี้ ตอนที่ผมยืนอยู่หน้าห้อง 207 ผมเห็นตัวเองยืนอยู่คนเดียว แต่ข้างผม ข้างหลังผม มีผู้หญิงผมยาวยืนชิดหลังผม เธอหน้าซีดขาว และตามองกล้อง ผมหันไปมองข้างหลังตัวเองในภาพ จังหวะนั้น เธอค่อยๆ เงยหน้าขึ้น ภาพกล้องทุกตัวดับพร้อมกัน ไฟทั้งตึกดับ ทั้งที่ไฟถนนข้างนอกยังติดอยู่ปกติ ผมนั่งตัวเกร็งอยู่ในความมืด เสียงฝนหยุดไปแล้ว ความเงียบมันหนัก หนักเหลือเกินในตอนนั้น แล้วเสียงนั้นก็ดังขึ้นอีกครั้งหนึ่ง คราวนี้ดังมาจากป้อมยาม ได้ยินบอกว่า "อยู่เป็นหมู่กันก่อนเด้อ อยู่เป็นหมู่กันก่อน" ผมบ่รู้ดอกว่าเอาแฮงมาแต่ไส ผมเปิดประตูแล่นออกมาจากตึกนั่น ทั้งที่ฝนโปรยปรายอยู่ตอนนั้น ผมบ่หันหลังกลับไปมองนั่นอีกเลย รุ่งเช้ามื้อต่อมา เจ้าของตึกโทรมาถามว่า เป็นหยังผมคือทิ้งเวร ผมเล่าให้เจ้าของตึกฟังว่า แล้วเขาก็เงียบไปพักหนึ่ง แล้วเว้าขึ้นมาว่า ห้อง 207 เคยมีผู้หญิงผูกคอตายเมื่อ 13 ปีก่อน ในคืนวันศุกร์นี่ละ หลังจากนั้นผมก็ลาออกจากเป็น รปภ. ตึกนั้นทันที จนถึงทุกมื้อนี้ผมก็บ่เชื่อเรื่องวันศุกร์ 13 หรอกครับ แต่ถ้าคืนใดเป็นศุกร์ 13 ผมบ่กล้าอยู่คนเดียว เพราะบางทีบางอย่างมันอาจสิรอไผสักคนหนึ่งอยู่ในตึกเก่าๆ แบบนั้น และมันอาจสิถามคุณว่า มื้อนี้คุณอยู่กับไผ มาอยู่เป็นเพื่อนกันได้บ่ แบบนี้แหละครับ ฝากทุกท่านปักคอมเมนต์ใต้วิดีโอคลิปนี้ เล่าโดยลุงดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ด ลาทุกท่านไปก่อน สวัสดีครับ